গিয়া এগুরে কইবা, "ভাইসাব, হুনো।" ও। বা হামাইলে মাইজির হামাইছে, আমরার কুন আইসে গেছে। আচ্ছা নি। মানুষর ফুটকি গায় বা হামায়, মাইজির বা বায় ফুটকি। উল্টা। উল্টা হামাইছে। আচ্ছা, আচ্ছা। ওই, ওই। মরিস না কইনা খানো হইতে আর ওগুলো খান্দাই বিয়া দিতা। খান্দাই দিতা। আজকে বাউল নেকুদ্দিন চ্যানেলে আমরা একটি পালার গান নিয়ে এসেছি। পালার গানটির নাম হলো আয়নাপরি হিরণ বাদশার প্রেম কাহিনী। দরবেশ বাদশা ছিল রে ভাই, দরবেশের সরে আর বড়ই সুখে বাস করের বালা। দুনিয়ার উপরে। আচ্ছা, অবস্থা। ওই, ওই। আর ধনে মানে পুরা বাদশা কি বলিতাম কারে, সুখে বাদশাই করের। তখতের ওই উপরে। আর সাড়ে তিন পুত্র দিছে রে আল্লাহ তারে দুনিয়ার উপরে। আর তিন পুত্র বিয়া দিলাইছে। এমন সময় কালে। আর তিন পুত্র দিছে বিয়া কি বলিতাম কারে, এমন একদিন বাদশা বেটার ফাম গেছে গি। কি বলিতাম কারে? আচ্ছা, অবস্থা। ওই, ওই। আর বাদশা বেটার ফাম গেছে গি মানে মরি গেছে। আই না, হ্যাঁ? মরি গেছে। বাদশা বেটা মারা গেছে ভাই, কি বলিতাম কারে, আর বেগমে বাদশাই করে। এমন সময় কালে। আর হউ যে, হরমুরু ফুয়া তৈয়া গেছিল যে। আই নাই, লেখা এই গাউ। আধখান দেখু বসলাম। আচ্ছা। ও আদর করি নাম রাখছিল হিরণ বাদশা। আচ্ছা। ও তারে নিয়া রাখছে স্কুলো ভর্তি করছে পড়াশোনার লাগি। আচ্ছা, আচ্ছা। আর পড়তে পড়তে দিন তো যার। আই নাই। আর তারও বয়স কিছু উঠে। উঠে। চাইতে চাইতে বেগমে চাইয়া দেখছে হিরণ বাদশার বয়স 12 হয়ে গেছে। আচ্ছা। কইলো রে, বাদশা তো বিয়াল্লা হয়ে গেছে। বিয়াল্লা হয়ে গেছে, দিলাইতাম। পড়াশোনা তাক গেছে হয় তার। আই নাই। হ্যাঁ? ওই। কইলো রে, বুড়ার আগে বুড়ি ছুটে, বুড়ার আগে বুড়ি মরে। আই নাই। হ্যাঁ? ওই। আমারে তো ইয়া বাদশা গেছইন গি ছাড়িয়া। আই, আমি আর কোনদিন আমিও যাইমুগি। ওই, ওই। তে কাম করি, লড়কা লড়কা আওলাদ যেগু আছে, ওটা বিয়া দিয়া পড়াশোনা আদায় করি দেই। আচ্ছা, আচ্ছা। হ্যাঁ? ওই, ওই। এমন কিতা সেই কথা ভাবিয়া রে বেগমে কি না কর্ম করে। রাতিন পুত্র বধূরে বুঝি। লাছইন ডাকিবারে। কইল রে বেটি হুনো। ও যাই। আইজ হিরণ বাদশা স্কুল থাকি দেই আইবো। আই নাই। আওয়ার পরে তারে জিগাইবায়, তারে এখান বিয়া দিতাম। আচ্ছা। হে রাজি আছে কিনা? রাজি না অরাজি? যদি থাকে রাজি, তে তো দিলাইতাম। কইতো ইখান। আই নাই। আর যদি না থাকে, তা ইখানও কইতো। আর যদি আমার লাখান আন্ডারগ্রাউন্ড কুন্তা থাকে, তে ইখানও কইতো। সব খুলিয়া কইলে। হয়, হয়। সেই কথা শুনিয়া রে পুত্র বধূগণ লাগছে হাসিবারে। আর হরু ঠাকুরর বিয়া খাইলাইতাম। আল্লায় যেবা করে। কইল রে। ও যাই। মাই ইতা কিতা কইল, হরু ঠাকুর কম বয়সে বিয়া দিলাইতাম কইছে। হ্যাঁ। কম বয়সে হরু ঠাকুর বিয়া দিলাইতাম। দিলাইতাম। হ্যাঁ? হয়। বড় কে কইলা রে, আমি তো বাদশার বাড়ির দুই বিয়া খাইয়া আছি। আই নাই। মাইল্লা কে কইলা আমি এক বিয়া। আই। হরু কে কইলা আমি তো মূলরও বাকি। আমি তো পাইছি না। ও কইলা বিয়া পাইয়ার বাদশার বাড়ি। আজানি। ও খুশিয়ে তারা খুশি নাচো, কিওর বিয়ার কথা জিগাই। আচ্ছা, আচ্ছা। হ্যাঁ? হয়। জানতাম এসব কথাই অন্তরেতে ভরা, হিরণ বাদশায় কিবা করে। শুনো মন দিয়া। স্কুলর ছুটি হইছে কি বলিতাম কারে, আর হিরণ বাদশা আইয়া পড়ের। স্কুলর মাঝারে। বাড়ি যাইয়া বসে। হয়, হয়। যে বাড়িত হামাইছে। আর ভাত খাইতো বইছে বাদশা রসোই ঘরের মাঝে, আর ডাইনে বউয়ে খাড়া হইছইন, বাইর বউ আইন। এমন সময় খালি কইল যে তাও সে তাপরে আমার করম কপালে, আর আজগু জিগাই লইতাম বাদশারে। আল্লায় যেবা করে। আজানি। ওই একবার বউ আর একবার বউরে কইল, "বে সাবু, কিতা কইতাম? আই কালকু সুরাই দে তার ডং।" আই নাই। ও তুরা বাদে ভাত খাইয়া লইব ব্যাট আর বল। আর যাইব গিয়া? যাইব কি মাঠো। আচ্ছা। আইব হাঞ্জা বাদা। তুই তো মুরগি ধরা, আমি রইমু সাগি ধরা। আই নাই। হে? ওই, ওই। আর ই খবর জিগাইতাম না। না, না। তাহলে মাইরে কিতা জবাব দিবে? এক কাম কর। ও জিগাই লিতাম। গান দিয়া কই দি। হে? গানে কইলে দিয়া। বেটি হুন। কোথায়? হিরণ বাদশা ইগু শিক্ষিত মানুষ। আই নাই। ইগুরে দেহে মন সেমন বাদশা কইলে হইতো না। আচ্ছা। ইগুরে আঞ্চলিক ভাষায় বলে। হাছা নি? ওই, ওই। দেখো। আচ্ছা, ও। ও যে ভাই বুয়াইন্তে তারে জিগাইছইন। আইন, আইন। ও আত ঝাড়া মারি ফালাইছে, ভাত কইছে, কিওর ভাত খাইতাম? গেছে গা আবার মতো। ও হেরান অইয়া স্কুল থাকি আইছি। হ্যাঁ ভাই। ভাই বুয়াইন্তে না কইলা আদর, না কইলা মায়া। আইন, আইন। ও ভাত খাইবার দিতা না করি আনো নানান ঢং। হ্যাঁ? আচ্ছা। তে এক কাম করি। ও। ই কি জাত এক মাত কইলা, বিয়ার ইসিম দিতাম। বিয়ার ইসিম? হয়। মাস্টার। এক কাম করি। ও। সব শিক্ষা যখন আমি মাস্টারর গেছ থাকি লইয়ার। আইন, আইন। তে ওখান কিতা, ওখানো গিয়া মাস্টারর গেছে বুঝিলে। দিলাউক্কা ওখানটা। হ্যাঁ? হয়, হয়। টান দিয়া লইছে রে বই পুস্তক হাতে বরাবরে, আর হিরণ বাদশা বিয়ালি বেলা যারগি স্কুলো। এমন সময় কালে। হ্যাঁ? আচ্ছা। স্কুলো গেছে, গিয়া দেখে মাস্টরে তার আবার রেজিস্ট্রারি রেজিস্ট্রারি করুন বলো মতো আবার ঠিকঠাক করে। আচ্ছা। ও কইল রে, হিরণ বাদশা যেই গিয়া বসিছে, কইল রে হিরণ বাদশা। ও যাই। আবো মনে হয় দূরর ছাত্র অইতা বাড়িত গিয়া বসিতে পারছইন না। আর তুই আবার আইলি। তুই যে আবার স্কুল আইলে, দুতরা খাইয়া পাগল অইছত নি বেটা? কইল বাদে। এ? তুই তো কুন্তা বুঝছি না, বড় অ্যাডভান্স অইলে পড়া। হ্যাঁ। আবার বিয়ালেও পড়ছি। বিলে মাস্টর। ও যাই। দুতরা আমি খাইছি না, তুমিও খাইছো। কেনে? হে? আমি কিলা খাইলাম? ও বাবা। ও যাই। আমি কিতার লাগি আইছি না বুঝিয়া না জানিয়া উঠিয়া কই দিলা, দুতরা খাইছি নি আমি? আচ্ছা। এর লাগি কইয়ার তুমিও খাইছো মনে হয়। না, না। হে? না, না, ইখান না। বিলে বাসা। ও। যেই বাড়ি খান্তাত খালি গেছি। আচ্ছা। আরা দিন ভাই বলুন তো, ও সুন্দর ভাত দেইন খাই। আই নাই। খুশি মনে খাইয়া ওই আমি আমার খেলাধুলায় যাই। আচ্ছা। আইজ খালি এক কামড়, দুই কামড়, তিন কামড় ভাত খালি মুখো দিতেও। আচ্ছা। আইয়া বাইর বইতে বেরি লইছইন আমারে। আচ্ছা। দেরিয়ে কইন তারারে বিয়ার ইসিন দিতাম। বিয়ার ইসিন? তে আমি তো ইখান বুঝছি না। না, না। তে চাইয়া দেখলাম সব শিক্ষা যখন আপনার গেছ থাকি লইয়ার। তে আপনে দিলে ওখানো আপনে আমারে শিখাই দিতা, কিতা বিষয়টা? আচ্ছা, আচ্ছা। ওই দাদা বেটা বুড়বক। কোথায়? ওখান বুঝছত না নি তুই? না বা। তোর ভাইর বউয়াইন্তে কইছইন একটা বিয়ার অনুমতি দিতে, তোরে বিয়া দিতা। হাছা নি? হয়। ইটা তো সম্ভব নায় বা। এনে? না বা, আমার তো পড়ার সময়, এখন বিয়ার সময়। বিয়া করতে নাই? না, না। হুন চাই বা। কোথায়? আজকালকুর ছুকরাইন্তে বিয়ার মাত হুনি আইলে কলে কলে ফাল মারো। হাছা নি? হয়, হয়। বলে, আমি নি ইলা ছুকরা না। তুই কিতা ফাল মারতে? না, না। হ্যাঁ? আমি ইলা ছুকরা না। দেবা চাবা। কিতা হইছে? তোর মা যখন কইছইন, আচ্ছা। ভাইর বউয়াইন্তর বিয়া, তে আচ্ছা। বিয়া খান্তা করিলা। না, না। হ্যাঁ? বেটিন যে আমার মূল্য না পছন্দ। না পছন্দ? হয়। এই বেটা বিয়া, বেটিন কিতা মাত মাতো? কেনে? বেটিন আল্লাহ অত মায়ার জিনিস না তো। আল্লাহ বানাইছে। হয়, হয়। আচ্ছা। আর ও জিনিস তুই না পছন্দ করিস, ইটা কিতা মাতো? আল্লাহ পছন্দ করি বানাইছে। বলে, ও, ইটা না। হ্যাঁ? ইটা না, আমি মূল্য না। জানতাম না কেন না নি? হয়। ইলে বাসা? হো। বিয়া খান্তা করিলা? না, না। করতে নাই? বিয়া ছুটিবার মন্ত্র যেগু জানা থাকে তো ওগু কইয়া দে। আচ্ছা, ও। হয়, হয়। কান দিয়া লইছে রে হিরণ বাদশা, হীরার চুড়ি হাতের বরাবরে। আস্তে আস্তে লাগাই দে চুড়ি। আর কইলো রে হিরণ বাদশা। ও যাই। আই তোর ভাই নাইলে আমার ভাই। হাছা নি? ওই, ওই। কইলো রে বাবা, দেখ, এরকম মরিস না। এ? মরি না। মাস্টরে চাইয়া দেখলো যদি মরে, আই নাই। তে আমারে বানাইবো মার্ডার কেসর আসামি। হয়। আর যদি মারে, তে অইবো কলঙ্কি। হাছা নি? হয়, হয়। আচ্ছা। সেটা কোনটার কাম নাই, ওগুলো জাস্ট একটা বুঝ দিয়া গেতাই। দেখো। হ্যাঁ? হয়। কইলো হুসাইন। হুসাইন। তোর ভাইর বউয়াইন কয়গু? তিনগু। তিনগু নি? হয়, হয়। আচ্ছা। বরাবর কুনবা দিয়া আছিস তুই? ও তো সড়কে দি। সড়কে দি নি? হয়, হয়। আই যাইবার সময় গঙ্গাপুরর টুকে দি নামি দিবি। অনো গিয়া মরি গেলা। এই, তুই আর মরতে। আমি কইয়া দেই কিতা করতে। আচ্ছা, আচ্ছা। অনো গিয়া আইলে টুকে দি নামিবে। আই না। নামিয়া এরানি গাছর কাটা খাইবে। আচ্ছা। তুষারে খাইবে না নি? তুষার কাটা খাইলাম। হ্যাঁ, ওই তো তোর বিয়ার হুয়া মনো অইযিবো। ফাউরি লিলাম। হ্যাঁ, আর কিতা অইবো? ও। তোর ভাইর বউয়াইন্তর লাগি তিনটা মরিচ লইবে, মি পুতা চাইয়া। আচ্ছা, আচ্ছা। এক রঙ্গা মরিচ অইছে। আচ্ছা। নিয়া ভাইর বউয়াইন্তে যে বিয়ার কথা কইবা না নি? আচ্ছা। ও অগুন টানাইবি নিয়া। আর যেমনে আইলা? অগুন দেখাই দিবি। ও, আচ্ছা, আচ্ছা। দেখাই আইলে? আচ্ছা। ও কইবে, দাদা কইবা না নি, মরিচ দেখাস কিতা? আচ্ছা। ও কইবে, আমার মরিচ যেলা নিকুতা। ওলা। ওলা নিকুতা যদি মরিচ রঙ্গা কইনা পাও, তে আমার বিয়া না অইলে তুই আর কোন কিয়া অইছে? হাছা নি? হয়। আচ্ছা, এটা বালা বুদ্ধি দিছো। হ্যাঁ? খুব বালা অইছে। মরিচ রঙ্গা কইনা কুনু পাইবা নি? না, না। তে আর বিয়া অত অইতো। হয়। কইলো মাস্টর, অতটা জানিয়া অনো কইনার সাথে ভাত খাবারে অত সময় থাকিয়া। হাছা নি? হ্যাঁ। কইলো সে কাম কর। যে চাঙ্গা। ও যা জলদি গঙ্গাপুরর টুকে না। কোন থাকি হিরণ মাস্টার রে বা কেসা কর্ম করে আর মরিচর ডুবা থামাই গেছে বুঝি। এমন সময় রে খালি। ডুবা থামাইয়া রে বাসা নজর করিয়া চায় আর তিনটা মরিচ লইছে। হাতের বরাবরে। আর তিনটা মরিচ লইছে রে বাসা হাতের বরাবরে। আর ধীরে ধীরে যারগি দেখো। রসই। ধীরে ধীরে যারগি দেখো নিজ মহলের মাঝে। আর ভাত খাইতে বইছে বাদশা রসই ঘরের মাঝে, আর ডাইনে বাউয়ে খাড়া অইছইন ভাইর বউয়াইন। এমন সময় খালি। কইলো রে, খাইলো গানে জিগাইছি, আইজ জিগাই দিতাম। হ্যাঁ? হ্যাঁ? ইলো বা চাও। ও। আইলো আধা বাখরা গান গাইতে গেছে গিয়া। আচ্ছা। হ্যাঁ? আচ্ছা। তে আইলো জিগাইলাই। আই নাই। দেখি কিতা করে মাস্টরের অন্য যখন উদানে মাদানে গেছে। লইয়া আইছে বুদ্ধি। হয়। তে জিগাইলে। তে জিগাইলি না। হয়, এখন। কইলো, "শোনো, শোনো, প্রাণের ভাই বোনেরে, একজন ভাই বলিয়ার ঘরে, যদি জিগাইছইন। আচ্ছা। হে কইলো, "আরে, আইজ আর বার চাইয়া লাভ নাই।" না, না। মাস্টরর মন্ত্র। আচ্ছা। হ্যাঁ? হয়, হয়। যে মন্ত্র দিছে মাস্টরে, ওগু ছাড়ি দে। ওগু ছাড়ি। ও টান দিয়া মরিচ বার করছে তিনোগু। উঠিয়া দিছেন দৌড়। এই, আমি ইতায়। আর ঘরে দিয়া। যেই তাওয়া তাওয়ি কথা বাগিতা। আচ্ছা। বলে, "এই, সাবধান, ঘরে দিয়ে বুঝা বেনা জাগা তুই করতাম।" হাসানি। হয়। কইলো রে ভাই, যে ডর ডরাইয়া। কইলো, "হিরণ বাদশা, কোথায়? তোরে জিগাইছি বিয়ার কথা। আচ্ছা। তুই মরিচ বার করস কি?" কোনটা বুঝছি না। ইলা ভাই সাহেব, কো। আমি কিতার লাগি বার করছি বুঝিয়া তো দৌড় দিতে নাই। আই নাই। রাজার আগে দৌড়ারে খালি। আগে আগে দৌড়ারে খালি। ও বড়গে কয়, "হরুগই দি।" আচ্ছা। মরিচর বিষয় তুন তুরা জিগাস না। হাসানি। হরুগে কয় বড়গুরে। কথা করতে করতে হকল হরুগুর জ্ঞান আসলো, শিক্ষা দীক্ষা জ্ঞান আসলো। আচ্ছা। কইলো রে, 12 বছর থাকি হিরণ বাদশারে ভাত রান্ধি ভাত খাওয়াইয়ার আমরা। আমরা আর পারিতে জানি না রে। হ্যাঁ? আমি। আর ও হিরণ বাদশা আইজ আমরারে মরিচ লাগাই দিব নি চোখে মুখে। না, না। কিতা বিষয় আছে ও বুঝিলে। ওগু বুঝি। কইলো বা হিরণ বাদশা। কও। তুমারে জিগাইছি মাইজির কথা মতো আমরা বিয়ার অনুমতি দিতাম। আচ্ছা। তুমি আমরারে মরিচ দেখাও, কারণটা কিতা? বুলে হুনো, তুমরা তো আমারে বিয়া দিতায় না নি? হয়। আমিও বিয়াত রাজি আছি। আচ্ছা। তবে আমার একটা শর্ত আছে। কও। শর্ত মতো অইলে বিয়া, না অইলে না। আর নাইলে কিয়া? তুমরা কোন কিয়া? হাসানি। আর কেউর না। আচ্ছা, আচ্ছা। কইলো হুনো, ও তিনোটা মরিচ নিয়া তুমরা আমার তিনো ভাইয়াইন্তরে দিবায়। আচ্ছা। হ্যাঁ? দিয়া কইবায়, ও মরিচ লইয়া তারা কইনা জিমনিত বাড়িতা। আচ্ছা। যেলা আমার মরিচ নিকুতা। ওলা নিকুতা ওলা কইনা। নিকুতা মরিচ রঙ্গা কইনা যদি পাইন তে আমার বিয়া, না অইলে তুমরা তুমি কিয়া অইবো? কোন কিয়া যে অইবো? আচ্ছা, আচ্ছা। ইটা তুমরাও লইতে পারে। এগে এগুরে কইবা, "বাছা, হুনো।" ও। বা হামাইলে মাইজিরে হামাইছে, আমরার কোন আইসে গেছে। হাসানি। মানুষর ফুটকি বায় বা হামায়, মাইজির বা বায় ফুটকি। উল্টা। উল্টা হামাইছে। আচ্ছা, আচ্ছা। এ? ওই, ওই। মরিচ রঙ্গা কইনা খানো কইতে আর ওগুলো খান্দাই বিয়া দিতা। খান্দাই দিতা। হ্যাঁ? ওই। আর ইগু আর নামর নি কিতা নি, বিয়া শাদী করতো না করিও, নানান ঢং করে। ওই, ওই। হ্যাঁ? ওই, ওই। কইলো বা হুনো। ও। কইলো বা যাও। কিতা? আমরা যেখান হুনছি, ওখান মাইরে গিয়া কই। আই নাই। এর বাদে তাইন তান ব্যবস্থা করো। হয়। হ্যাঁ? সেই কথা ভাবিয়া রে তিন পুত্র বধূ কি না কাম করে। এরা শাশুড়ির আগে গিয়া বুঝি। লাসুন কইবারে। কইলো, "শুনো, শুনো মা জননী, কই তোমার আগে আর হিরণ বাদশায় কিবা করে দুনিয়ার উপরে।" কইলো, "বাঁচাও।" ও চাই। ও তোমার বিয়ার অনুমতি মরিচ তিনটা। আচ্ছা। হ্যাঁ? মরিচ তিনগু। হয়, হয়। বালা অইছে, আমার এখানে রুজি করে না, তিনগু মরিচ যে আনছে, ওগু বালা। আচ্ছা, ও বস। হয়, হয়। এ, তুই হুন। কিতা অইছে? কিতা অইছে, এখান তো বুঝ পাইছত না। না, না। মরিচ দেখিয়া খুশি অই গেছত। হ্যাঁ। হ্যাঁ? ও বাছা। ও চাই। কইছে, ও তিনোটা মরিচ দিয়া কইছে, আমরা জামাই অকল কইনা জিমনিত বাড়িতা। আচ্ছা। তিন গু, তিন মরিচ লইয়া। আচ্ছা, আচ্ছা। যেমন মরিচ তেমন কইনা যদি অয়, তাইলে বিয়া। মরিচ রঙ্গা কইনা অইলে তার বিয়া, না অইলে আমরার বিলে কোন কিয়া উল্টা। হাসানি। হয়। ওইটা কিতা করতায়? ওই বলে বেটিন। ও। কিতা, কিতা মাত মাতিলায়? আচ্ছা। হ্যাঁ? তুমরার শ্বশুর আছলা সাত তবলিগর বাদশা। হয়, হয়। হ্যাঁ? হয়, হয়। ও সাত মুল্লুক টুকাইয়া এক ফুয়া বিয়া দিবার লাগি বেটি এগু পাইবো না নি? ওই, ওই, এগু পাইবো তো। হ্যাঁ? হয়, হয়। আজকাল বেটিন্তর অভাব নি? বেজান। ও খাইদালির ঘরো ছয় গু, খাইদালির ঘরো নয় গু, খাইদালির ঘরো পাঁচ গু, বেটিন্তর কি অভাব? আই না। হ্যাঁ? হয়। যাও। তুমরা আমার ফুয়াইন্তরে কও, 22,023 ডিঙ্গা সাজাইতা। আর বনিজের উদ্দেশ্যে 6 মাসের খানি লইতা, আর বনিজের উদ্দেশ্যে কইনা দিন দিতা। যেটা কি? হয়, হয়। আহা। ডিঙ্গা সাজাও বনিজেতে যাই রে বিলাল মাঝি ভাই। ও ভাই রে ডিঙ্গা সাজাও বনিজেতে যাই। ডিঙ্গা সাজাও বনিজেতে যাই রে বিলাল মাঝি ভাই। যাই রে ডিঙ্গা সাজাও বনিজেতে যাই। প্রথম পর্ব, দ্বিতীয় পর্ব আগামীতে আপনারারে শুনানির চেষ্টা করমু। হিরণ বাদশার বিয়া কেমনে হর বা কি প্রকারে আয়নাপরিরে পার, আয়নাপরির সঙ্গে কিভাবে তার ভালোবাসা হর, শেষ সিদ্ধান্ত আয়নাপরির সঙ্গে কতটুকু হইছে, সম্পূর্ণ কিসা আপনারা পাইবা। দোয়া আশীর্বাদ রাখবা। প্রথম পর্ব এখানে শেষ করলাম। আসসালামু আলাইকুম।